ދުޅަހެޔޮކަމަކީ ހަމައެކަނި ނަސީބެއް ނޫން. އެއީ ވަރުގަދަ އަޒުމަކާއެކު އާލާކުރާ އާދަތަކެއްގެ ނަތީޖާ. މި ހަގީގަތް މިއަދު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ މުހައްމަދު ޝަރީފު ނުވަތަ އާއްމު ނަމުން ނަމަ ސެންކޯ ޝަރީފުގެ ހަޔާތާއި ދިރިއުޅުމުން. އުމުރުން 75 އަހަރު ފުރިފަވީ ނަމަވެސް، ޝަރީފުގެ ހަކަތަ ހުރީ ވަރުގަދަކޮށް. އޭނާޔަކީ އަދިވެސް ކަސްރަތުކުރާ، ދިރިއުޅުމުގެ އެކި މަސައްކަތްތަކުގަ ހީވާގިކަމާއެކު އުޅޭ ނަމޫނާ ޝަހުސިއްޔަތެއް. މިހާރު އުމުރަކީ 75، 75ކަށް މިހާރު މި އެޅީ އަދި. ދެން އަސްލުގަ ދިރިއުޅުމަށްޓަކާ ރަނގަޅު ސިއްހަތެއް ހުރުމަށްޓަކާ ވަރަށް މުހިއްމު ކަމެއް މި ކަސްރަތު ކުރުން. މި އަޅުގަނޑު އާއްމު ގޮތެއްގަ ފަތިހު 4 ޖަހާކަށް އަޅުގަނޑު ތެދުވާނެ. ތެދުވެގެން ދެން އެ ނަމާދު ދަމު ނަމާދާ އެއްޗެހި ކޮށް ފަސްނާކޮށް ނިންމާލާގެން އަޅުގަނޑު ދެން ނައްޓާލަނީ ކަސްރަތަށް. އާއްމު ގޮތެއްގަ މާލެ ވަށާ މި ކުރީގަ މި ދެކުނު ފަރާތުގަ މި ދޯނިތައް ހޭލާ ހާބަރު އިންއިރު ވެސް ބަކަރި ކުރިތަކާ އެއްޗެހި ޒަމާނުގަ ވެސް އަޅުގަނޑު ހަމަ މާލެ ވަށާ ހިނގަން އޮތް ގޮތަކަށް އެ ޒަމާނު ވެސް ހިނގާ. ކޮންމެ ދުވަހަކު ވެސް ހިނގާނެ. ހުކުރު ހޮނިހިރު ފިޔަވާ. ދެން މޫދަށް ވެސް ހަމަ ދެވަރަކަށް އެރޭ. އެހެން ކަހަލަ ގޮތަށް ގެންގުޅޭ. ދެން އައިސް ދެން ކެއުމަށް ވެސް ހަމަ ވަރަށް ބަލާގެން އަޅުގަނޑު. މިހާރު ތާވަލްކޮށްލާ ހުންނަ ގޮތަކީ އަޅުގަނޑުމެން އެއްކަ މި ދުވެ ނިންމާ، ހެނދުނު ހިނގާ ނިންމާ، ދުވެ މެންދެން ހިނގުން މިހާރު ހިނގަނީ ދެއްތޯ. ހިނގާ ނިންމާފަ އައިސް ދެން ފެންވަރާލާގެން ދެން ސައިބޮއެ ހަދާގެން ދެން އަޅުގަނޑުމެން ކުރާ މަސައްކަތް ހުންނާނެ. މި ވިލިނގިލީގެ ހުންނާނެ އަޅުގަނޑު ލައިފް ރާފްޓް ސާވިސް ސެންޓަރެއް ހުންނާނެ. އެތަނަށް ވިޒިޓްކޮށް ބަލާ ދެން އަނެއްކާ އަޅުގަނޑުމެން އޮފީހަށް ގޮސްލާ ދެން ކަހަލަ މަސައްކަތްތައް މިހާރު ކުރަނީ. މިހާރު ނޯމަލީ މިހާރު ދެން އަޅުގަނޑުމެން މި ހުރެ ހުރިހާ ކުދިންނާ ހުރިހާ މަސައްކަތްތައް ހަވާލުކޮށްފަ އޮންނާނެ. ކުދިން މިހާރު އެކަންތައް ކުރާނެ. އަޅުގަނޑު ދެން ހަމަ ޖެހޭނެ ދޭތެރެއަކު ހެން ބަލާލަން ޖެހޭނެ. އާއްމުކޮށް ގިނަ އަޅުގަނޑު ކެވެނީ މަސް. ތަރުކާރިއަށް ވުރެ ބޮޑަށް މަސް ކެވެނީ. އެހެން ނަމަވެސް ތަރުކާރި ވެސް ކަން އަޅުގަނޑު ދެން އެހާ ގިނައިން ނުކަން. ބަތް އެއްޗެހި ކާއިރުވެސް ވަރަށް ލިމިޓެޑްކޮށް އަޅުގަނޑު ކަނީ. އަސްލުގަ މެންދުރު ކެއުން ދެން މައިގަނޑު ދެން ރޭގަނޑު ކޮންމެސް ވަރަށް ކުޑަކޮށް ރޭގަނޑު އެއްގޮތަކަށް ބަތެއް ނުކަން. ދެން ރޮށި ނަމަވެސް ކޮންމެސް އެއްޗެއް ދެން ހުރި އެއްޗެއް ދެން އެވަގުތުކޮ ބައިރެރެ ސައިބޯލާ ނަމަވެސް އެއްއިރު މެންދުރު އިންނަ އަސްލު ކެއުން. އަޅުގަނޑު އާއްމު ގޮތުން ނިދާނީ އަނެއް 9 ގަޑި ބައި 10 ޖަހާ ރޭގަނޑު. ދެން އާއްމު ގޮތެއްގަ އަޅުގަނޑު ނިދާނީ އަބަދުވެސް ހަމަ. މިހާރު ސެންކޯ އަކީ އަސްލުގަ އަޅުގަނޑު މިގެ މި ގޯތި ގަނެފަ. މި ގޯއްޗަށް ނަމެއް ހޯދަން ވެގެން މި އަޅުގަނޑު ވަރަށް ގާތް ސައްމާމް ރަޝީދުބެ ކިޔާނެ އަޅުގަނޑު އޭރު އިނގޭތަ؟ އެ އަޅުގަނޑު ވަރަށް ސައްމާމް އަލީ ރަޝީދާ މި ރަޝީދުބެއާ އެއްބަނޑު ފަދަ މީހުން. ރަޝީދުބެއާ އަޅުގަނޑު ވަރަށް ގާތްކޮށް އުޅެނީ. އޭރު ބޯޓުގަ އުޅެނީ. މި މީހުން ވެސް ބޯޓުގަ އަޅުގަނޑު ވެސް ބޯޓު. ދެން މިތަން ގަނެފަ އަޅުގަނޑު ބުނީ ރަޝީދުބެ ނެތްހޭ ރަނގަޅު ނަމެއް ކިޔާލާކަށް. ބުނީ މީ ވަރަށް ބީޗެއް ނޫންހޭ މިހާރު މީ. އަތިރިމައްޗެއް ނޫންހޭ. ތިމަންނަ ފެންނަނީ ސަނީ އެއީ އިރު ކޯސްޓަކީ ދެން އެކަ ކޯސްޓް އެހެން ސަނީ ކޯސްޓް ކިޔާށޭ. އެހެންވީމަ ސަނީ ކޯސްޓް މީގެ ނަމަކަށް ދިނީ. އެ އަސްލުގަ މިކަމުގެ ސީދިބެ އެ ސައްމާމް ސީދިބެ އަޅުގަނޑަށް މި އައިޑިއާ ދިނީ. އިނގޭތަ؟ ދެން އެއާ ގުޅުވައިގެން އަޅުގަނޑުމެން ދެން ސެންކޯ މިހާރު މި ކިޔަނީ އެއީ އަސްލު އެއްކަ ސަނީ ކޯސްޓް ކުރުކޮށްލާފަ އިންނަނީ. ސަނީ ކޯސްޓް ކުރުކޮށްލާ ސެންކޯ. ސަނީ ކޯސްޓް. ސެންކޯ. އެހެންވީމަ އެގޮތަށް އޭތި ދަނީ. ދެން އެ މިހާރު 75 އަހަރު. ދެން އަދި އިންނާނެ އެއްބައި ސިނގަތަ ޝަރީފް އެންޑް ކޮމްޕެނީ. އެވެސް އަންނާނެ ސަނީ ކޯސްޓުގަ އަންނާނެ. ޝަރީފް އެންޑް ކޮމްޕެނީ ވެސް އަންނާނެ. ހުރިހާ އެއްޗެއް ގުޅުވާލާފަ އިންނާނެ. އޭރުގަ ދެން ވަރަށް ވިޔަފާރި ކުރުމަކީ ތަންކޮޅެއް ޑިފިކަލްޓީސް ކަމެއް ދެއްތޯ. އެހެންނަމަވެސް އޭރާ މިހާރާ ބަލާފަ އިނގޭތޯ ފުރަތަމަ ކަމަކީ ވިޔަފާރިއެއް ކުރާއިރުގަ އެންމެ މުހިއްމު ކަމަކީ ތެދުވެރިކަން. ތެދުވެރިކަން އިނގޭތޯ. ތެދުވެރިކަން މި ވިޔަފާރި ހިޔާނަތްތެރި ނުވުން، ތެދުވެރިކަން. އަޅުގަނޑުގެ ހުރިހާ ކުދިން ވެސް އިނގޭތޯ އަޅުގަނޑު ވަރަށް އަޅުގަނޑު ޕްރައުޑްވަން އަޅުގަނޑު ކުދިންނަށް. އަޅުގަނޑު ކުދިންނަކީ ހަމަ ހުރިހާ ކުދިންނަކީ ވަރަށް ތެދުވެރި އަމާނަތްތެރި ކުދިން. އެކުދިން އަމިއްލައަށް އެ މަސައްކަތް ކުރަނީ. މީހުން އަދި ގެންގުޅުނަސް ކޮންމެ ކަމެއް ވެސް އެއްޗެއް ސަރވިސް ކުރަންޏާ އެ ހުރިހާ އެއްޗެއް ބަލާ ހަދާފަ އޭގަ ވާ ގެއްލުމާ ހުރިހާ އެއްޗެއް ބަލާ ހަދާ ނޫނީ ސަރވިސް ނުކުރާނެ. އެ ކުދިން ވަރަށް ވާނެ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރޭ. އެ ގޮތަށް މަސައްކަތް ކޮށްގެން ނޫނީ ވިޔަފާރި ކުރިއަކަށް ނުވެސް ގެންދެވޭނެ. އިނގޭތޯ؟ ތަންތަން ބެންކްރަޕްޓް ވެގެން ގޮތްގޮތް ވެގެން އެ ދަނީ އަސްލު ނުބެލިގެން. ނުބެލިގެންދާ ދިޔުން. އެހެން ނަމަވެސް އެ އަޅުމެންގެ ހަމަ ހުރިހާ ކުދިން ވެސް ހަމަ ވިޔަފާރީގަ އުޅޭ ކުދިން ހަމަ އެ ކަމުގަ އެމީހުން އެ މަސައްކަތް ކުރަނީ. އެންމެ ކުޑަވެގެން އަޅުގަނޑުގެ އެންމެ ދޮށީ ކުއްޖާ ވެސް އަޙްމަދު ދެކެ. އޭނަވެސް މިހާރު އިންޝުއަރެންސްގެ ހަމަ ރާއްޖޭގަ ހަމަ އެންމެ މަތީ ފަންތީގެ އަޅުގަނޑަށް ދެންނެވޭނީ. ދެން އެ މިހެން މި ނަން ގަތަސް ހަމަ އެ ވަރަށް ވަރަށް ބިޒީކޮށް ހަމަ އަބަދު ރާއްޖޭން ބޭރުގަޔާ ރާއްޖޭގަ ހަމަ އިންޝުއަރެންސް އޭނަގެ ކަމަކީ. އަޅުގަނޑު އެންމެ ފުރަތަމަ ސްކޫލް ނިންމާފަ އޭރުގަ ސްކޫލް ނިންމީކީ ނޫން އިނގޭތޯ. ސްކޫލްގަ ކިޔަވަން ތިއްބާ އެއްދުވަހަކު އައީ ސިފައިންގެ ބަސް. ސިފައިންގެ ބަސް އައިސް ބުނީ މިހާރު ތިބޭފުޅުން ކިޔެވުން މިއަދުން ފެށިގެން ނިމުނީއޭ. އިނގޭތޯ؟ މިއަދު ކިޔެވުން ނިމުނީއޭ، މިހާރު ސަރުކާރަށް ވައްދަނީ. ކިޔާ ސްކޫލްގަ އަޅުގަނޑުމެން ތިއްބާ ގެންދިޔަ. ގެންގޮސް އެކި ކުދިން އެކި ތަނަށް ލީ. އަޅުގަނޑު ލީ ކަސްޓަމަށް. ދެން ކަސްޓަމްގެ ކާތިބަކަށް ލީ. އޭރު އޮންނާނެ އެއް ނަންބަރު، ދެ ނަންބަރު ކާތިބު، އެއް ނަންބަރު ކާތިބު، ސެކްރެޓަރީ އެހެން. ދެން އަޅުގަނޑު ލީ ފުރަތަމަ ގެންގޮސް ދެ ނަންބަރު ކާތިބަކަށް. ލާފަ ދެން ގާތްގަނޑަކަށް ހައެއްކަ މަސް ދުވަސް ވެސް ނުވެ ބަދަލުކޮށްލާ އެއް ނަންބަރު ކާތިބަކަށް. ބަދަލުކޮށްލާފަ ދެން އެތަނުގަ އަޅުގަނޑު މަސައްކަތް ކުރީ. އެ ފުރަތަމަ ލިބުނު ވަޒީފާއެއް އަޅުގަނޑު. އޭރު ވަރަށް ޅަ އަޅުގަނޑު. އޭގެ ފަހުން ދެން އަޅުގަނޑު އެތާ ތިއްބަ ވާގޮތަކީ މި ކަސްޓަމްގަ ހަމަ އުޅެމުން އައިސް ހައެއްކަ އަހަރު ވަންދެން ހުއްޓާ މި ދިވެހިރާއްޖޭގެ މި ޝިޕިން ލައިން އުފައްދަން ވެގެން އެ އަލިމަނިކު އޭރު ނާސިރު އަލިމަނިކު އުފައްދަން ވެގެން އެމީހުން ބޭނުން ވަނީ ފުރަތަމަ ބޯޓު ގަނެފަ. އަޅުގަނޑު އެވެނީ ދިއްފުށި މާދޫ ކަންނޭނގެ. އަޅުގަނޑު އެހާ ރަނގަޅަކަށް ދިއްފުށި މާދޫ ކަންނޭނގެ މިތަނު ފަރަކަށް އަރާފަ ބޯޓެއް ފުންކޮށްފަ މި ބޯޓު ދޫކޮށްލާ ދިޔާމަ ސަރުކާރުން ފުންކޮށްގެން އޭތި ކަންނޭނގެ ފުރަތަމަ ފެއްޓި. ދެން ކޮންމެއަކަސް އެ ދޭއްޗެއް އޭރު ފައްޓައިފި. ދެން ނާސިރު އަލިމަނިކު ބޭނުންފުޅު ވަނީ ދިވެހިރާއްޖޭގެ ކެޕްޓަނުން ހޯދަން ބޭނުންވަނީ. ދެން އޭރު ދުވަސްވަރުގަ އެއްޗިއްސެއް މި ގެނެސްގެން މިއުޅެނީ އިންޑިއާ އެކި ތަންތަނުން، އިންޑިއާ، ލަންކާ އެތަނުން ކެޕްޓަނުން ގެންނަނީ. ދެން މި އަޅުގަނޑުމެން އޮފީހުގަ ތިއްބާ އަޅުގަނޑުމެން އޮފީހުން ކަނޑާލި. ކަނޑާލާފަ ރައީސް އޮފީހުގެ ދަށަށް އަޅުގަނޑުމެން ގެންދިޔަ. އޭރު ނާސިރު ރައީސް އޮފީސް ދަށަށް ގެންގޮސް ދެން މި ގެނައީ ޔޫކޭ ކިޔަވާދޭ މީހެއް ގެނައީ، ކެޕްޓަނެއް. ގެނެސްގެން މިތާ އަތޮޅު ފިހާރަތައް އޭރު ހުންނާނެ. އޭރު ހާލި ފިހާރައިގެ މަތީގަ ރޭގަނޑު އޮންނާނެ ކްލާސް ކޮންމެ ރެއަކު. ދެން އަޅުގަނޑުމެންނަށް ކިޔަވާދެނީ ނެވިގޭޝަން ކިޔަވާދެނީ އެތަނުން. ދެން ދުވާލު އަޅުގަނޑުމެން އުޅެން ޖެހެނީ އިންޖީނުގޭގަ. ބޮޑު އިންޖީނުގޭގަ އަޙްމަދު އާދަމާ ހަވާލުކޮށްފަ ތިބެނީ. ދެން އޭރުގަ އަޅުގަނޑުމެން މި އުޅުނު ކުދިން އެ 10 ކުދިން އިނގޭތޯ. މިހާރު ފުރަތަމަ އެއް 2 މަސް ދުވަހު ހުންނަން ޖެހެނީ އިންޖީނު ކައިރީގަ. ހަމަ މެއިން އިންޖީނު އެތާ ހިނގާ އިލެކްޓްރިކް އިންޖީނު ކައިރީ ޑިއުޓީ. އެތާ ދެން މަސައްކަތް ކުރަން. 2 މަސް ދުވަސް ވީމަ ދެން ބަދަލުކޮށްލަފާނެ އަނެއް ވެލްޑިން ކުރާ ބަޔަށް. އަނެއް 2 މަސް. ދެން ވެލްޑިން ކުރާ ބައިގަ ހުރެފަ ދެން ލޭތު މަސައްކަތް ކުރާ ބަޔަށް. ދެން އެތަން ނިމުނީމަ ދެން ދަބަރު ތަޅަން. ދަގަނޑު ދަބަރު ތަޅަން. ދެން އެކަން ޓާމް ނިމުނީމަ ދެން އެކަ ހުންނާނެ މި ކާޕެންޓަރ، އެ މަގުގެ އަނެއް ފަރާތުގަ ހުންނާނެ ކާޕެންޓަރ ޝޮޕެއް. އެތަނުގަ މި ފަރުނީޗަރު އެއްޗެހި ޖެހުމާ އެކޭ އޮފީސްތަކަށް އެކަހަލަ އެގޮތަށް އަޅުގަނޑުމެން ޓްރޭނިން ކުރީ. ޓްރޭނިން ކޮށްފަ 2 އަހަރު ދެއްތޯ، 2 އަހަރު ކޮށްފަ އަޅުގަނޑުމެން ޓެސްޓް ބާއްވާފަ އަޅުގަނޑުމެން ފާސްވީމަ ދެން އަޅުގަނޑުމެން ފޮނުވީ ބޯޓް ފަހަރަށް. އެކި ކުދިން އެކި ބޯޓަށް. އަޅުގަނޑު ލައްވާލީ ކުރީގަ މުސްކުޅި ޒަމާނުގަ ކުރި އޮންނާނެ އުތީމު ކިޔާ އެއްޗެއް. އެއީ ލަކުޑި ބޯޓެއް. ދެން މިހާރުގަ ނަމަ ކައްޕަލް މީ. އިނގޭތޯ ލަކުޑި ކައްޕަލް. އޭގެ އެއްޗެއް ހަމަ އެ. ދެން އެއަށް ލާގެން އޭގަ އަޅުގަނޑު ހުރީ އޭރުގަ ކެޑޭޓަކަށް. އޭރުގަ ބުސްރީ އަޑުއައްސަވާނެ ކަންނޭނގެ މިހާރު އަވަހާރަވެއްޖެ ބުސްރީ. ބުސްރީއާއެކު ވެސް އަޅުގަނޑުމެން އުޅުނީ އެ ބޯޓުގަ ކެޑޭޓުންނަށް. ބުސްރީގެ ފަހުން އެއަށް އައީ އަބްދުލް ރަޝީދު މާލިމީ، ވިލާދޮރުގެ އަބްދުލް ރަޝީދު، މި އަސްމާ ރަޝީދުމެންގެ ބައްޕަ. އޭނައާއެކު ވެސް އަޅުގަނޑުމެން. ދެން މި ހިންނަވަރު އާދަމް މާލިމީ ކެޕްޓަނަކަށް އޭނައާއެކު ވެސް އުޅުނީ. ހަމަ އެއާއެކު ވަކަވަޅި ހަނީފް ކެޕްޓަން އޭނައާއެކު ވެސް އަޅުގަނޑުމެން އުޅުނީ. އެ ބޯޓުން ދެން އަޅުގަނޑުމެން ބަދަލުކުރީ ބޮޑެތި ބޯޓު ފަހަރަށް. ބޭރު އެއްޗިއްސަށް. ބޭރު ބޯޓު ފަހަރުގަ އެކި މި އަނެއް ސިންގަޕޫރާ މާލެއާ ދޭތެރޭ ދަތުރު ކުރުމާ ދެން މިހެން ގޮސް ޔޫރަޕުގަ އުޅޭ ބޯޓު ފަހަރު މި އޭޝިއާ ތެރޭގަ އެންމެ ބޮޑު ކުންފުނި ދިވެހިރާއްޖޭގަ. އަޅުގަނޑުމެން ތިބި އިރުގަ ހުރި ގާތްގަނޑަކަށް 99 ބޯޓު، 100 ބޯޓު، އެހާ ކަހަވަރު ގާތްގަނޑަކަށް އުޅުނު. މި އެއްވެސް ތަން، އެއްވެސް އޭޝިއާގެ އެއްވެސް ބަނދަރެއް ކުވޭތު، މި ޑުބާއި، ބަހްރޭން، ޑުބާއި، އަބުދާބީ މިހެން ގޮސް މިކޮޅުން އައިސް އަސަބް މަސާވާ ރެޑް ސީގެ ހުރިހާ ރަށްތައް ދަނިކަ ޔޫރަޕު، އިޓަލީ މިހެން ގޮސް މިފަރާތުން އައިސް ޕާކިސްތާނު، އިންޑިއާ، އިންޑިއާގެ ބޮމްބޭއާ ހުރިހާ ތަންތަން މިހެން ގޮސް ހުރިހާ، އަނެއް ފަރާތުން މެޑްރާސް، ކަލްކަތާ، މިފަރާތުން ގޮސް ސިންގަޕޫރު، މެލޭޝިއާ، މި ބެންކޮކް، މި އެއްވެސް ތަނެއްގަ އަޅުގަނޑުމެން ދިވެހި ބޯޓެއް ނެތް ތަނެއް ވަރަށް ނުދެވޭނެ އޭރުގަ. އިނގޭތޯ؟ އެހާ ބޮޑު ކުންފުންޏެއް އޭރުގައި 99 ބޯޓު ދެން ފުދޭވަރަކަށް އޮންނާނެ. އޭރު ދިވެހިރާއްޖެ މިވަރުގެ ބޯޓު ހުރި ކުންފުނިތަކެއް މި ރީޖަންގަ ނޯންނާނެ ވާހަކައަކީ. ދުރުތަންތާނގަ ދެން ހުންނާނެތާ، އެކަމަކު މި ރީޖަނުގަ މި އޭޝިއާ ތެރޭގަ ހަމަ މަދުވާނެ މިވަރު ކުންފުންޏެއް. އެއީ ދެން އަޅުގަނޑު އެކަ ބޯޓު ކުޅެފަ ހިތަށް އެރީ އެއްފަހަރު އަޅުގަނޑާ އެއްކޮށް ބޯޓު ގުޅުނު ކެޕްޓަނެއް އިނގޭތޯ، މި ގްރީކް ކެޕްޓަނެއް. ކެޕްޓަން ސްޓެފަނޯސް ކިޔާ މީހެއް، ކެޕްޓަން ސްޓެފަނޯސް. ދެން އޭނަ އަޅުގަނޑު ކައިރި ބުނީ ތިމަންނަ މިހާރު ދެން ރިޓަޔަޑް ވިއްޔޭ، ރިޓަޔަޑް ވެގެން މިދަނީ މި ރަށަށް ދާށޭ. ދެން ރަށުގަ އެ މާލެ ގޮއްސަ ކޭސް ރިޓަޔަޑް ވާން ވީނުހޭ، ރިޓަޔަޑް ވެފަ ރިކްރޫޓިން މަސައްކަތް ފަށަން ވީނުން ހެއްޔޭ ތިމަންނަމެންނާ އެއްކޮށް ދޯ. ދެން ބުނީމަ އަޅުގަނޑު ބުނޭ އެންމެ ރަނގަޅޭ ކިޔާ. ދެން އެކަމަކުވެސް އައިއްސަ އަޅުގަނޑު ހިތަށް އަރައިފި އަދި ބުރެއް ޖަހާލާނަމޭ މި އަބޫދާބީއަށް އިނގޭތޯ. އަބޫދާބީ ތެޔޮނަގާ ތަނަކަށް ދެއްތޯ. ހިތަށް އަރާފަ ދެން އަޅުގަނޑު މި ދިޔައީ އެޑްނޮކް، އަބޫދާބީ ނޭޝަނަލް އޮއިލް ކަމްޕެނީ ދެއްތޯ ކިޔާނީ. އެޑްނޮކްގެޔާ އަދި އެތާ އޮންނާނެ އެހެން ކުންފުންޏެއް، އަދި ބިން ސަބާ އަލް ރައީސް ކިޔާ ކުންފުންޏެއް، ކެޕްޓަން މެކްސިމް އަޅުގަނޑު ކިޔާނީ މެކްސިމް. ދެން އެތަނަށް އުޅެފަ މި ދެންނެވި މި އަނެއް އެޑްނޮކަށް ގޮއްސަ އެތަނުން އުޅެލާފަ ދެން އައިއްސަ ދެން އަޅުގަނޑު މި އަނެއް މީނަ ގުޅި. ގުޅީ ބުނި ފަށަންވީ. ދެން އަޅުގަނޑު އަނެއް ފެށި ރިކްރޫޓިން އިނގޭތޯ. ފަށައިގެން އެއާ ގޮތަށް އައިސް އެވަގުތުގަ ހަމަ އަޅުގަނޑު ދެންނެވެން އޭރު މިތާ އޮންނަނީ ސައިކަލު އަޅަހުތު މީހުން ފޮނުވާނެ. 70 ނަންބަރު މީހުން ފޮނުވާނެ، މާހިރު އެންޓަޕްރައިޒް މީހުން ފޮނުވާނެ. ދެން އައިސް މި ނަޒާކީ އެންޓަޕްރައިޒް މީހުން ފޮނުވާނެ. ނަޒާކީ. ދެން ހަތަރު ފަސް ތަނަކުން ވެސް މި މީހުން ފޮނުވާ. ދެން އަޅުގަނޑު ވެސް ފަށައިގަތީ. މަޑުމަޑުން ފަށައިގަނެގެން ދަމުން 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 ގޮސް މި ގާތްގަނޑަކަށް ހަމަ އަޅުގަނޑު ދެންނެވޭނެ ރާއްޖޭގެ ވަރަށް ގިނަ އަދަދަކަށް ގާތްގަނޑަކަށް 2000އެއްހާ، 2500، 3000އެއްހާ މީހުން އަބަދުވެސް ބޯޓުގެ ރޮޓޭޓް ވާ ގޮތަށް ތިބޭ. އޭރުގަ ވަރަށް ބައިވަރު ލާރިވެސް ރާއްޖެއަށް އާދޭ. ސީމެން ފޮނުވާ އެލޯޓްމަންޓު އެވަރެޖްކޮށް މަހެއްގެ މައްޗަށް ގާތްގަނޑަކަށް 4 ޓު 5 މިލިއަން ޑޮލަރސް ވަދޭ އޭރުގަ. މީހުންގެ މުސާރަތައް، މުސާރަ އެއްކޮށްނެއް ނޫން ފޮނުވަނީ ކޮންމެސް ބައެއް. ދެން އެވާގޮތަކީ އައިމަ އެމީހުން އާއިލާތަކަށް ފޮނުވާ ލާރި އަޅުގަނޑުމެން ގަނޑުކޮށް އައިމަ އެމީހުންގެ އާއިލާގެ ނަމުގަ އޮންނާނެ އެކައުންޓް ހުޅުވާ ބެންކުގަ ކޮންމެ މީހެއްގެ ނަމުގަ. ދެން އެއަށް އަޅުގަނޑުމެން ވަގުތުން ބަދަލުކޮށްލަދެނީ. އެނގިވަޑައިގަންނަވާނެ އެ ޒަމާނާ މި ޒަމާނާ އިނގޭތޯ ވަރަށް ތަފާތު. އަޅުގަނޑުމެން ހެދި ބޮޑުވެގެން ފުރަތަމަ އައިއިރުގަ ދިވެހިރާއްޖޭގެ އަލިފް ބާ ކިޔަން އެނގޭ މީހުން ގިނަވާނެ. ލިޔެ ކިޔާވެސް ނޭނގޭނެ ގިނަ ފަހަރަށް. އެކަމް މިހާރު ބައްލަވާ، މިހާރު ރާއްޖެ ތެރޭގަ ކިތަންމެ ނިކަމެތި ފަގީރު މީހާގެ ދަރިވެސް 7 އަހަރެއް ނުވެ 10 ޖީސީ ހަދާފަ ހުންނާނެ. އެހެން މި ދަނީ ގޮސް މިހާރަށް އައިއިރުގަ އެބަތިބި ރާއްޖޭގެ ވަރަށް ގިނަވާނެ ޑިގްރީ ނަހަދާފަ ކުއްޖެއް ހިނގަންވެސް ނުޖެހޭނެ. ޑިގްރީ، މާސްޓަރސް، ޕީއެޗްޑީ ހަދާ މި ޖެނެރޭޝަން މިއޮތީ މި ހިސާބަށް އައިސް ދެއްތޯ. އައިއިރުގަ ސުވާލަކީ އަޅުގަނޑުމެންގެ މި ރާއްޖޭގަ ތިބި ވެރިން، ބަދަލުވަމުން މިއަންނަ ވެރިން، އެބޭފުޅުންގެ ހިޔާލަކަށް ހަމަ އެއްވެސް ގޮތަކަށް ނުގެނެވޭ މި ކިޔަވައިގެން ނުކުންނަ ކުދިންނަށް ޖޮބު ކިހިނެއްތޯ ދޭނީ؟ އެމީހުން ކުރާނެ ކޮން މަސައްކަތެއްތޯ ދައްކާނީ؟ އިނގޭތަ؟ ބައްލަވާ ފިޔާޒް، މި ރާއްޖޭގަ މި ރަށްތަކެއް މިއޮތީ. މީހުން ދިރިއުޅޭ 180 ރަށް ކަންނޭނގެ ކޮންމެސް ވަރެއް. ރާއްޖޭގެ ކަނޑު 99 ޕަސެންޓަކީ އެބަ ކަނޑު. އޮންނަ އިރުގަ ވަކިވަކިން ދިރިއުޅޭ ތަންތަން މި. މިތާނގަ ފެކްޓްރީ އާ އެއްޗެހި އުފެއްދުންތެރިކަން، މިސާލަކަށް މަސް ފެކްޓަރީ ވެސް ގިނައިގެ ކޮންމެ އަތޮޅެއްގަ މަސް ފެކްޓްރީއެއް އަޅާފަ. މިސާލަކަށް އެ ޕްރޮސެސް ކޮށްފަ، އެއްޗެއް އެކްސްޕޯޓް ކޮށްފަ. އެންމެން މިހާރު މި މަޑުމަޑުން ދަމުން ދަމުން މިދަނީ އެންމެން ޑިޕެންޑް މިވަނީ ސަރުކާރު ވަޒީފާއަކަށް. އެންމެ ކުޑަ ކުނިކާ ވަޒީފާއަކަށް ވެސް މައްސަލައެއް ނޫން. އެހެންނެއް ގައުމެއް ކުރިއަކަށް ނުދާނެ. ދެއްތޯ؟ ގައުމެއް ކުރިއަށް ދާނީ އުފެއްދުންތެރިކަން، މިތާ އުފެއްދޭނެތޯ؟ މިތާނގަ ބައްލަވާ، މިތާނގަ ރަށްތައް މިއޮތީ، މިތާނގަ ހަމަ ދުނިޔޭގެ ބޯޓް ފަހަރުވެސް މިއޮތް ބަނދެ ނުކުމެ ބާލައިގެން ގެންދަނީ. މިތާ މިހިރީތޯ ބޮޑު ފަޅުތަކާ އެއްޗެހި؟ ކީއްވެގެންތޯ އެތަންތާ ބޮޑު ބޯޓު ޔާޑަކާ އެއްޗެހި ހަދާ ބޯޓު ބަނުމުގެ ކަންތައް ވެސް ނުގެންދެވޭ އިންވެސްޓް ކޮށްފަ؟ ހަމަ ބޭރު ޕާޓްނަރު ވެސް ތިބޭނެ، ޕާޓްނަރޝިޕް ވެގެން ވެސް އަންނާނެ ދެއްތޯ؟ މިސާލަކަށް މި ބަލަބަ ހިނގާ ބޯޓު ދަތުރު ކުރަން އިނގޭތޯ މިސާލަކަށް. މި ސްކޫލްތަކުގަ އަޅުގަނޑު މިދިޔަ ގަވަމެންޓް އޮތް އިރުގަސް އަޅުގަނޑުމެން، އަޅުގަނޑު މަސައްކަތް ކުރިން. އެހެންނަމަވެސް އެކަމެއް ވާގޮތެއް ނުވޭ އޭރަކު. މީގަ ހަމަ މި ޖެހޭނީ ސްކޫލްގެ ކަރިކިއުލަމް ބަދަލު ކުރަން ޖެހޭ އިނގޭތޯ. މިނޫން ގޮތެއް ހޯދާކަމަށް ވަންޏާ ކަރިކިއުލަމް ބަދަލުކޮށް، މިސާލަކަށް ގްރޭޑް 8، 9، 10 ކަރިކިއުލަމަށް ލާންވީ މެރިޓައިމް އެންޑް ޝިޕިން. މި ދިވެހިރާއްޖޭގެ ޝިޕިން ތަނެއް އިނގޭތޯ، މި ކަނޑު އޮތް ތަނެއް. މެރިޓައިމް އެންޑް ޝިޕިން ކަރިކިއުލަމަށް ލާންވީ. ލާފަ ސްކޫލްތައް 8، 9، 10 ކިޔަވާ ނުކުންނަ އިރު، އެކުދިންނަށް ހުންނާނެ ވަރަށް ބޮޑު އެއްޗެއް އޮޅުންފިލާފަ. އޭގަ ކިޔަވަދޭނެ ދެއްތޯ ދިވެހި ދުނިޔޭގަ މި އެންމެ ގިނަ ފޮތް ލިޔެފަ ހުންނާނެ މެރިޓައިމް އިނގޭތޯ. އެހެންވީމަ އެކުދިންނަށް އެނގޭނެ މިސާލަކަށް އަހަރެން ތާޑް އިންޖިނިއަރަކަށް ވެއްޖިއްޔާ ތިމަންނަ ލިބޭނެ މިހާވަރު. ފޯތު އިންޖިނިއަރަކަށް ވެއްޖެ މިހާވަރު. ސެކަންޑް އިންޖިނިއަރަކަށް މިހާވަރު. ޗީފް އިންޖިނިއަރަކަށް ވެއްޖެ މިހާރު ލިބޭ 12,000 ޑޮލަރު. މިހާރު ލިބޭ 12,000 ޑޮލަރު، 15,000 ޑޮލަރު. އަޅުގަނޑު ދޭން ނަސޭހަތަކީ ހަމަ މެރިޓައިމް ދާއިރާއަށް ދާށޭ. މި ދިވެހިރާއްޖޭގަ ކުރާނެ އިތުރު މަސައްކަތެއް. ކިތައް ޖަޖުންނަށްތޯ ވެވޭނީ؟ ކިތައް ޖަޖުންނަށްތޯ ވެވޭނީ؟ ޕާލަމެންޓް މި ކުޑަކުޑަ ތަނެއް މިތަނުގަ އެކަން ނުކުރެވޭނެ. ދެން ވިޔަފާރިއެއް ކުރާހާ ޕޮޕިއުލޭޝަނެއް ގިނައެއް ނޫން. ވިޔަފާރިއެއް ފައްޓައިން ވިޔަފާރިއެއް ރަނގަޅު ގޮތުގަ ކުރާހާ މީހުންނެއް ގިނައެއް މިތަނުގަ. ގަންނާނެ ކަސްޓަމަރުންނެއް ނެތް އެވަރަކަށެއް. އެހެންވެއްޖިއްޔާ ކިހިނެއްތޯ؟ އެހެން މި އުފެއްދުންތެރިކަމެއްގެ ތެރެއިން ނުވަތަ ތިމާ އެ ތައުލީމެއް ހާސިލް ކޮށްގެން އޭގެ ފުރިހަމަ ބޭނުން ކޮށްގެން. މިސާލަކަށް އިނގޭތޯ، މިސާލަކަށް އަޅުގަނޑު ވެސް މި ދެން މިސާލަކަށް އެ މެރިޓައިމް ދާއިރާ 8، 9، 10ގަ މި ކަރިކިއުލަމް ބަދަލުކޮށް އޭގެ ތެރެއިން ކިޔަވައި ނުކުންނައިރުގަ، އެމީހުން ކިޔަވައި ނުކުންނަ އެމީހުން އެނގޭނެ ދޯ، މި އެމީހުން ކުރާނެ މެރިޓައިމް މަސައްކަތެއް ވެކަށް. މިސާލަކަށް، އިނގޭތޯ މިސާލަކަށް، މި ދިވެހިރާއްޖޭގަ އެބަތިއްބޭ ފްރައިޓް ފޯވާޑިން ކުރާ މީހުން އިނގޭތޯ. 500 ކޮންމެސް ވަރެއް އަޅުގަނޑަށް މައުލޫމާތު ދޮގު ނޫން ކަމަށް ވަންޏާ، 500 އޯ އެބަތިބި. ކޮންބައެއްތޯ ތިބީ؟ އިންޑިއާ ސިލޯން މީހުން މިތާ ތިބީ. އިނގޭތޯ؟ މިކަން މިކުރާ ކަމަކީ މިސާލަކަށް ތިބޭފުޅާ ގެންނަނީ ދެ ކޮންޓޭނަރ ޗައިނާ. ތިބޭފުޅާއަކީ ވިޔަފާރިވެރިއެއް. އަޅުގަނޑު މީ ފްރައިޓް ފޯވާޑިން ކުރާ މީހެއް. އަޅުގަނޑު ގުޅާނެ ޗައިނާ ހުރިހާ ކުންފުނިތަކާ ގުޅާނެ. އަހަރެން މީ މާލޭގެ މީ އަހަރެންގެ އޮފީސް އެބަހުއްޓޭ ފްރައިޓް ފޯވާޑިން. ކައެ އެއްވެސް މީހެއްގެ ކޮންޓޭނަރ ވެއްޖެ އަހަރެން އެ ހޭންޑްލް ކޮށްދޭނަން. ބުނީމަ އެއްކަ މީހާ ހަވާލު ކޮށްލަނީ. ހަވާލު ކޮށްލީމަ ދެން އޭނަ ބެލުމުގެ ދަށުން މި އަންނަނީ އައިސް މާލެއާ ހަމަޔަށް. އައިމަ މީނަ އެއްކަ އަންގާނެ އެ ކޮންޓޭނަރގެ ވެރި މީހާ މި ކައެ ކޮންޓޭނަރ މިއަދު ބާލާފިޔޭ. މިއޮތީ ޗާޖްސް މިހާވަރެއް، ފްރައިޓް މިހާވަރެއް، މި ހޭންޑްލިން މިހާވަރެއް، އެމްޕީއެލް ޗާޖް މިހާވަރެއް، ކަޗި މިހާވަރެއް، މިހާރު ދައްކާ ތިމަންނަ ޗާޖްސް މިހާވަރެއް. 2000 ޑޮލަރު ޖަހާލި. އެކަ އެތަންތަނަށް ދައްކާފަ މީނަ އެބަލޭ 500، 600، 600، 800 ޑޮލަރު. ދުވަހަކު ކިތައް ކޮންޓޭނަރ މި މީހުން އެބަ ގެންދޭ އެވަރެޖް ގޮތެއްގަ 4000، 5000 ޑޮލަރު ކޮންމެ މަހަކު ހުރި ހަމަ ނެޓު އެބަ ބޭރުކޮށްލާ މި މީހުން. މި 400، 500 މީހުން. މިހާރު އެއްކަލަ މެރިޓައިމް ދާއިރާ މިގޮތަށް ކިޔަވާދީ ސްކޫލްތަކުން ނުކުމެ އަންހެން ކުދިން ވެސް އަމިއްލަ ގޭގަ އަމިއްލަ ކޮޓަރީ ކޮމްޕިއުޓަރ ބަހައްޓައިގެން ޖަހާލައި މިކަން ކުރާނެ މީހުން. ކުރީމަ އެއްކަ ލާރި މި އޮންނަނީ ރާއްޖެ ދޯ؟ އެއްކަ ބޭރު މީހުން ގަނޑު މިތަނަށް އަންނާކަށް ނުޖެހޭ ދޯ؟ މިވެސް ކުރެވޭނެ ކަންތައްތަކެއް. އެހެންމަ މި އަޅުގަނޑު ހަމަ މިހާރުވެސް މި ސަރުކާރަށްވެސް ހަމަ މިހާރު ހުރި އެޑިއުކޭޝަން މިނިސްޓަރވެސް އަޅުގަނޑު މި އިލްތިމާސް މި ކުރަނީ މެރިޓައިމް ދާއިރާ ކުރިއަށް ގެންދާށޭ މި ގައުމުގަ. އިނގޭތޯ؟ ސްކޫލްތަކުގެ ކަރިކިއުލަމް ބަދަލު ކުރާށޭ. މި އަހަރު ދެން މިއޮތީ ފެށިފަ، ދެން އަންނަ އަހަރަށް ނަމަވެސް ސްކޫލްތަކުގެ ކަރިކިއުލަމަށް ލާށޭ މެރިޓައިމް އެންޑް ޝިޕިން. ލާފަ ކިޔަވާދީ ނިންމީމަ އެކުދިން ދެން އިންޖިނިއަރުކަން ކިޔަވަން ވެސް ދާނެ، ކެޕްޓަންކަން ކިޔަވަން ވެސް ދާނެ. ދުނިޔޭގެ ބޯޓް ފަހަރުގަ މީހުން ބޭނުން ބޭސް ކިޔާފަ. މިހާރު ފިލިޕީންސް ތަންތަނު ގިނައި. އިންޑިއާ ތަންތަނު. ފިލިޕީންސް ތަންތަނު އަންހެން ކުދިން އެބަ ތިއްބޭ ކެޕްޓަނުންނަށް މިހާރު. ބޭރުގެ ހަރަ ބޮޑެތި ޕެސެންޖަރ ލައިން އެއްޗެހިގަ ބޮޑެތި ބަލްކިއަރ ބޮޑެތި ކޮންޓޭނަރ ބޯޓް ފަހަރުގަ އެބަ ތިބި އިންޑިއާ ތަންތަނުގެ ކެޕްޓަނުން އަންހެން ކުދިން. އަންހެން ކުދިން. އެއީ 15,000، 18,000 ޑޮލަރު މަހަކު ނެޓް ވަންނަ.